층간소음과 화재, 우리 생활 속 가장 큰 고민, 두 가지를 동시에 해결할 수 있는 새로운 기술이 등장했습니다. 도료를 칠하면 약 1시간 후 최대 5배까지 팽창하고 토치의 강한 불꽃에도 쉽게 연소되지 않는다고 하는데요. 과연 사실일까요? 오늘 직접 확인해 보겠습니다. 안녕하세요. 찾아주셔서 감사합니다. 대표님, 이 제품은 기존 페인트와 무엇이 다른가요? 이 제품은 일반 페인트가 아닙니다. 특수 발포 기술이 적용된 기능성 도료로 도포 후 시간이 지나면서 발포층이 형성됩니다. 이 발포층이 단열과 소음 저감, 그리고 난연 성능 향상에 도움을 주도록 개발했습니다. 이 특수 도료를 도포하면 오열모로 내리쳐도 밑에는 특수 뽁뽁이 위에 도포를 했기 때문에 전혀 울리지가 않습니다. 층간 소음을 확실하게 줄여주죠. 아하! 그러면 층간소음이 많은 아파트나 저소득층 가구에 이 도료를 사용하면 전기요금, 그리고 더위와 추위로부터 안전하겠군요. 비용은 비싸지 않나요? 기존에 사용하는 비용에 비해 아주 저렴하게 책정했고 효과도 확실해서 전혀 부담 가는 수준이 아닙니다. 그리고 강력한 토치로 불을 붙여도 전혀 타지를 않습니다. 이 도료를 벽에 바르면 방음 방제와 열 차단이 돼서 여름엔 시원하고 겨울엔 따뜻합니다. 강한 화염을 계속 가하고 있는데도 쉽게 불이 번지지 않는 모습을 확인할 수 있습니다. 도료 하나로 소음 저감과 화재, 안전성 향상을 동시에 기대할 수 있는 신개념 발포 도료 실험까지 확인해봤습니다. 이 기술이 앞으로 우리의 생활을 얼마나 바꿔놓을지 기대됩니다. 아파트는 물론 사무실, 학교, 어린이집 등 다양한 공간에서 활용 가능성을 검토하고 있습니다. 그러면 에너지 절약과 저소득층을 위해 정부에서 적극적으로 검토해서 제품 사용을 해줘야겠군요. 지금까지 특수 발포 도료에 대해서 회사 대표님과 인터뷰를 했습니다. 감사합니다.